덕산 시내가 정자 기둥에 쓴다 난명 조식 천솜 들어가는 큰 종을 보소서 크게 치지 않으면 소리 없다오 어떻게 해야만 두류산처럼 하늘이 울어도 울지 않을까 명경대 난명 조식 도끼로 바위를 깎아 산 북쪽에 세웠는데 소매로 하늘을 치며 동생은 나무로 날아가네 훌쩍 떠나 열흘 뒤에 돌아오려고 바닷가에 다녀오겠다고 일행에게 알리네 산해교 중공기념 한시 송우진 산해정 그윽한 터 송신이 머무는 곳 빙빙 돌아 오르내리길 몇 년이던가 경향이 함께 애써 새길이 열리니 범속했던 행님이 옛날처럼 환하구나 산해정 그윽한 터